జీవితంలో ప్రతి క్షణాన్ని ఆస్వాదించేందుకు నాకు యోగా ఎంతో ఉపయోగపడుతుంది. అందుకే ప్రతిరోజు నేను తప్పకుండా యోగా చేస్తాను. ప్రతిరోజు యోగా చేయడం వల్ల జీవితంలో కన్ఫ్యూజన్ తగ్గుతుంది, క్లారిటీ పెరుగుతుంది. నాకు ఇప్పటికీ గుండె సమస్యలు కానీ బీపీ షుగర్లు కానీ లేకపోవటానికి కారణం నేను ప్రతిరోజు యోగా చేస్తాను కాబట్టే. యోగా లోతైన ఆత్మాన్వేషణకు మార్గం చూపుతుంది. ఈ జూన్ 21న విశాఖపట్నంలో జరిగే ప్రపంచ యోగా దినోత్సవంలో ప్రధానమంత్రి శ్రీ నరేంద్ర మోదీ గారు మరియు ముఖ్యమంత్రి శ్రీ నారా చంద్రబాబు నాయుడు గారితో కలిసి యోగా చేయడం ప్రారంభిద్దాం. ఆరోగ్యం, ఆనందం ఇంకా ప్రశాంతమైన జీవితానికి అడుగులేద్దాం. యోగా వ్యాయామం మాత్రమే కాదు, మన జీవన విధానం.